2023 ވަނަ އަހަރަށް ހުށަހަޅާ ދައުލަތުގެ ބަޖެޓުގެ ޖުމްލައަކީ 42 ބިލިއަން 686 މިލިއަން 269,914 ރުފިޔާ. މީގެ ތެރެއިން ހަރަދު ގޮތުގަ ހިނގާނީ 40.6 ބިލިއަން ރުފިޔާ. އެއީ ރިކަރަންޓް ހަރަދު ގޮތުގަ 28.6 ބިލިއަން ރުފިޔާ. އަދި ކެޕިޓަލް ހަރަދު ގޮތުގަ 14.1 ބިލިއަން ރުފިޔާ. ބަޖެޓާއި ހަރަދާއި ހުރި ތަފާތުގެ ބޮޑުބައެއް ހިއްސާ ކުރަނީ ދައުލަތުގެ ދަރަނި އަދާކުރުމަށް ދައްކާ 2.1 ބިލިއަން ރުފިޔާ. 2023 ވަނަ އަހަރުގެ ބަޖެޓުން މުވައްޒަފުންގެ މުސާރައާއި ޕެންޝަނަށް 12.9 ބިލިއަން ރުފިޔާ ޚަރަދު ކުރެވޭނެ. ތަކެއްޗާ ހިދުމަތް ހޯދުމާއި، ދަތުރުފަތުރާއި މަރާމާތު ފަދަ ރިކަރަންޓް ހަރަދުތަކަށް 5.6 ބިލިއަން ރުފިޔާ ހޭދަވާނެ. އަދި ސަބްސިޑީއާއި އެހީ ދިނުމަށް 6.6 ބިލިއަން ރުފިޔާ ޚަރަދު ކުރެވޭނެ. ކެޕިޓަލް ހަރަދުތަކަށް ބަލާއިރު އެންމެ ބޮޑަށް ޚަރަދު ކުރެވޭނީ ޕަބްލިކް ސެކްޓަ އިންވެސްޓްމަންޓް ޕްރޮގްރާމަށް. އެއީ ތަރައްގީގެ މަޝްރޫއުތަކަށް ހިނގާނެ 8.4 ބިލިއަން ރުފިޔާ.